পদে বন্ধুদের বাস ডুববে, হালার বন্ধুরা করছে কি? বাস ঠেলে তালগাছে উঠাই দিচ্ছে। দুটো চোখ ছিল বলে, নইলে এই ঘটনার থেকে দূরে থাকতাম। জোরসে মারো হেই ও। कौन है? कहाँ से आते हैं? এই চুলকানি দেখে সেই চুলকানির গান মনে পড়ে যায়। म्यूजिक रुको जरा सितम कर तू जरा और सितम कर दिया आजा बेवजह सा ये रिश्ता गया ओ बेदर्द यार बेदर्द Like and subscribe.